목소리 수술 받게 되면 혹시 입원을 하게 될까요? 아니면 당일 퇴원이 가능한가요? 수술 직후에 말하는 건 가능할지요? 라는 질문입니다. 일단은 크게 코골이 요즘 수술이라는 게 그게 이제 세 가지 부류가 있어요. 코 안에 질환을 치료하는 코골이, 그것도 이제 코골이 수술이고요. 코 안에 질환이죠. 그 다음에 이제, 목젖이 쳐졌을 때 목 수술을 잘라주는 이제 수술을 또 하게 되고요. 그 다음 이제 혀를 치료하는 수술을 하게 됩니다. 근데 코는 거의 당일날 우리가 치료를 할 수 있고요. 대신 이제 코를 하면은 하루나 이틀 정도는 코 안에 숨을 넣어야 되죠. 출혈이 생기니까. 말을 할 수 있는데 코 맹맹이 소리를 한다는 걸 이제 이해하셔야겠죠. 하루나 이틀 정도는. 그리고 코가 아무는데 한 3주 정도 걸리니까 한 1주 정도는 약간 코 맹맹이 소리가 나면서 자기 목소리는 아니죠. 그러니까 직업적으로 목소리를 써야 되는 가수라든가 아니면 목조를 써야 되는 성우라든가 이런 분들은 이제 3주 정도는 쉬어주셔야 되는 이제 문제죠. 그 다음에 이제 목조 수술은 종류가 되게 많은데 당일날 간단하게 접어서 꿰매주는 수술도 있고요. 많이 도려내서 잘라내면 하루 정도는 쉬어야 되는 그런 수술이 있어요. 그거는 이제 목소리하고는 상관이 없죠. 그 대신 이제 거기도 출혈이 생길 수 있기 때문에 하루 이틀 정도 쉬어줘야 된다는 거고요. 그다음에 혀를 하는 치료는 조금 오랜 기간 동안 입원할 수도 있어요. 혀도 이 고주파로 간단하게 약간 지져주는 것처럼 축소시켜주는 게 있고요. 혀를 잡아당겨서 턱을 빼서 또 하는 수술이 있거든요. 이런 거는 몇 시간의 또 입원이 필요하고, 이런 거는 통증이 있어서 말하는데 좀 움직임이, 이제 혀 움직임이나 이런 게 좀 둔해져 갖고, 목소리가 안 된다기보다는 이제 말하는 게 힘든다고 이해하시면 될 것 같고요. 그 다음에 그거는 좀 며칠 지나면 이제 목소리는 정확하게 나올 수 있습니다. 그래서 이제 정리해보면, 코 수술은 당일 가능하다. 단, 목소리의 변화가 코를 막으니까 맹맹이 소리가 나올 수 있다. 그 다음에 목젖하고 혀는 목소리는 상관없지만 1, 2일 정도의 휴식이 필요할 수 있다라고 생각하시면 될 것 같습니다. 지금까지 신경과 전문의 한진규였습니다. 감사합니다.